الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على سيد الأنبياء والمرسلين وعلى آله وصحبه أجمعين. އަދި މިއަދު އަޅުގަނޑު ހުށަހަޅާ ޕްރެޒެންޓޭޝަނަކީ ކޯހުގަ ކިޔަވަމުން ގެންދަވާ މާއްދާއެއް ކަމުގައިވާ Islamic Family in the Quran and Sunnah Perspective މި މާއްދާއިން މި މޮޑިއުލުން ތައްޔާރުކޮށްފައިވާ އެސައިންމަންޓު ޚުލާޞާ ގޮތެއްގަ ކުލާހަށް ހުށަހެޅުމަށްޓަކާ ތައްޔާރުކުރެވިފައިވާ ޕްރެޒެންޓޭޝަނެއް. މި ޕްރެޒެންޓޭޝަނުގެ މައުޟޫޢެއް ގޮތުގައި އަޅުގަނޑު ކަނޑައަޅާފައިވަނީ އެސައިންމަންޓުގެ މައުޟޫޢު ކަމުގައިވާ އިސްލާމް ދީނުގައި ޢާއިލާގެ މަޤާމު. ތަޢާރަފުގައި އަޅުގަނޑު ފާހަގަކޮށްލާނަން އިސްލާމް ދީނުގައި ޢާއިލާގެ މަޤާމަށް ބަލާއިރު، އިސްލާމް ދީނުގައި ޢާއިލާއަކީ އިޖްތިމާޢީ ޔުނިޓެއްގެ ގޮތުގައި ވެސް އަދި ރޫޙާނީ މުއައްސަސާއެއްގެ ގޮތުގައި ވެސް މަރުކަޒީ އަދި ބިންގާ އަޅާ ތަނެއްގެ ގޮތުގައި ވެސް ސިފަކުރެވޭ. އެއީ މުޖުތަމަޢުގެ ބިންގާ ކަމުގައި ބެލެވޭ އަޚްލާޤީ އަދި ރޫޙާނީ އަދި އިޖްތިމާޢީ ރަނގަޅު ކަންކަން ތަރައްޤީ ކުރުމުގައި މުހިންމު ބައެއްގެ ގޮތުގައި ބެލެވޭ އެއްޗެއް. ޤުރުއާނާ ޙަދީޘްގައި ބޮޑަށް އަލިއަޅުވާލާފައިވަނީ ޢާއިލާގެ މެންބަރުންގެ މެދުގައި ޢާއިލީ ގުޅުން ބަދަހިކުރުމާ، ޒިންމާތަކާ ދެފަރާތަށް އިޙްތިރާމް ކުރުމުގެ މުހިންމުކަމުގެ މައްޗަށް. ޖުމްލަ ގޮތެއްގައި ޢާއިލާއަކީ ރަނގަޅު ހެޔޮލަފާ މުޖުތަމަޢެއް ބިނާކުރުމުގެ މައިގަނޑު އަސާސް. ޢާއިލާއަކީ ރަނގަޅު ޖީލެއް ބިނާކުރުމުގެ މައިގަނޑު އުޞޫލު. ޢާއިލާއަކީ އެކަކު އަނެކަކަށް އަޅާލާ އޯގާތެރިކަމުގެ ނަމޫނާ ރަމްޒެއް. ޕްރެޒެންޓޭޝަނުގައި ހިމެނޭ ބައިތަކަށް ބަލާލާއިރު، އިސްލާމް ދީނުގައި ޢާއިލާ، އިސްލާމް ދީނުގެ ކުރިން ޢާއިލާގެ މަޤާމު، އެއީ އިސްލާމް ދީން އައުމުގެ ކުރިން ޢާއިލާ ދެވިފައިވާ މަޤާމު، ހުޅަނގުގައި ޢާއިލާގެ ހައިސިއްޔަތު، އިސްލާމް ދީނުގައި ޢާއިލާގެ މުހިންމުކަމާ އެ ޢާއިލާގެ މަޤާމު، ކައިވެނީގެ މުހިންމުކަން، އިސްލާމް ދީން ޢާއިލާގައި ހިމެނޭ އަންހެނުންނަށް ދީފައިވާ މަޤާމު، އިސްލާމް ދީނުގައި ޢާއިލާގައި ހިމެނޭ ފިރިހެނުންނަށް ދީފައިވާ މަޤާމު، ދެން އެއަށްފަހު ނިންމުން. ފުރަތަމަ އަޅުގަނޑު ބަލާލާނީ އިސްލާމް ދީނުގައި ޢާއިލާގެ މަޤާމު. އިސްލާމް ދީނުގައި ޢާއިލާ. ޢާއިލާ ފެށިގެން އަންނަނީ ދެމީހުންގެ ދެމެދުގައި ކުރެވޭ ކައިވެނީގެ ހިސާބުން. އެއްވެސް ޝައްކެއް ނެތް، ކައިވެންޏަކީ މާތް ﷲ އެކަމަށް ބާރުއަޅުއްވާ ބަސް ވަޙީ ކުރައްވާފައިވާ ކަމެއް. ކީރިތި ޤުރުއާނުގައި ސޫރަތުލް ބަޤަރާގެ 229 ވަނަ އާޔަތުގެ މާނާގައި ވަނީ، ޔަތީމުންނާ މެދު ޢަދުލުވެރި ނުވެވޭނެ ކަމަށް ތިޔަބައިމީހުންނަށް ހީވެ ބިރުގެންފި ނަމަ، އެބަހީ ތިޔަބައިމީހުންގެ ބެލުމުގެ ދަށުގައި ޔަތީމު އަންހެން ކުދިންނާ ކައިވެނި ކުރުމުގައި ޢަދުލުވެރި ނުވެވޭނެ ކަމަށް ހީވާ ނަމަ، އެނޫން އަންހެނުންގެ ތެރެއިން ތިޔަބައިމީހުން ހިތްރުހޭ ބަޔަކާ ކައިވެނި ކުރާށޭ. ދެމީހުންނާއި ނުވަތަ ތިން މީހުންނާއި ނުވަތަ ހަތަރު މީހުންނާއި ފަހެ ޢަދުލުވެރި ނުވެވޭނެ ކަމަށް ބިރުގެންފި ނަމަ އެކަކާއެވެ. ނުވަތަ ތިޔަބައިމީހުންނަށް މިލްކުވެގެންވާ އަޅު އަންހެނުންނާއެވެ. އެގޮތް ތިޔަބައިމީހުންނަށް އަނިޔާވެރި ނުވުމާ ގާތްކަން ބޮޑޭ. އަމުރުގެ ސީޣާއިން އައިސްފައިވާ މި ބަސްފުޅަށް ބަލާއިރު ކައިވެނި ކުރާށޭ އޮތުމުން މާނަޔަކީ އިންސާނުންގެ މައްޗަށް ކައިވެނި ވަނީ ޝަރުޢު ކުރައްވާފައި، ޚާއްޞަކޮށް މުސްލިމުންގެ މައްޗަށް މިވަނީ މިކަމަށް ބާރު އަޅުއްވާފަ، ﷲ އެއަށް އިންތަކެއް ކަނޑައަޅުއްވާފަ. ކައިވެނީގެ ސަބަބު މަޤްޞަދުތައް ވެސް ވަރަށް ސާފުކޮށް މި ބަސްފުޅުން އެނގިގެންދޭ. އިސްލާމް ދީނުގެ ކުރިން ޢާއިލާ ދެވިފައިވާ މަޤާމަށް ބަލާއިރު، އިސްލާމް ދީން އައުމުގެ ކުރިން ޢާއިލާ ބިނާވެފައި އޮތީ އަޅުވެތިކަމާ އަނިޔާވެރިކަމުގެ މައްޗަށް. މުޅި މައްސަލަޔަކީ ހަމައެކަނި ފިރިހެނުންނަށް ނުވަތަ ރަނގަޅަށް ބުނާނަމަ ފިރިހެނުންނަށް ޚާއްޞަ ކަމެއް ކަމުން އެ އަންހެން މީހާ ނުވަތަ އަންހެން ކުއްޖާއަށް އަނިޔާވެރިވެ ނިކަމެތިކޮށްލެވޭތަން އާދޭ. މަންމަޔަކަށް ވިޔަސް، އަންހެން ދަރިޔަކަށް ވިޔަސް، ނުވަތަ ކޮއްކޮޔަކަށް ވިޔަސް، އަންހެނަކަށް ބަލާލުމަކީ ލަދުވެތިކަމާ ބަދުނާމުގެ ނަޒަރެއް ކަމުގައި ވެގެން ދިޔަ. މީ އިސްލާމް ދީން އައުމުގެ ކުރިން މިކަން އޮތް ގޮތް. އޭނާ އަޅުވެތިކޮށް ޢާއިލާ ލަދުވެތިކަމާ ބަދުނާމު ގެނެސްދެވިދާނެތީ އެބައިމީހުން ނުކުރާކަށް ކަމެއް ނޯވޭ. އެހެންކަމުން ފިރިހެނަކު އޭނާގެ އަންހެން ދަރިފުޅު ތުއްތުއިރު ދިރިހުއްޓާ ވަޅުލަމުން ދިޔަ. މިކަން ވެސް ކުރެވެމުން ދިޔައީ އެ ޢާއިލާއަށް ލިބިދާނެ ބަދުނާމަކުން ސަލާމަތްވުމަށް، އެ ޢާއިލާއަށް ޚަރަދުގެ ގޮތުން ކުރިމަތިވެދާނެ ދަތިތަކަކަށް ބަލާފަ. އެބައިމީހުން އަންހެން ދަރިޔަކު ލިބިއްޖެނަމަ، އެބައިމީހުންގެ މޫނުތައް އަނދިރިވެގެންދޭ. އެބައިމީހުންނަށް އެ ކުރިމަތިވަނީ ވަރަށް ވެސް ބޮޑު ހިތާމައެއް ކަމަށް ދެކޭ. ނަތީޖާއެއްގެ ގޮތުން އެމީހުންގެ އެ ކުށެއް ނެތް ދަރިން ދިރިތިއްބާ ނުވަތަ ދިރިހުއްޓާ ވަޅުލަމުން ދިޔަ. އެއްވެސް ވަރަކަށް ޢާއިލާއަށް ބެލުމެއް ނެތި. އެބައިމީހުން އެކަން ކުރަމުންދަނީ އެބައިމީހުންނަށް ލިބިދާނެ ދަތި އުނދަގޫ ކަމަކަށް ބަލާފަ. ހުޅަނގުގަ ޢާއިލާގެ ހައިސިއްޔަތަށް މިހިސާބުން ބަލާލާނަން. މިއަދު ހުޅަނގުގެ ޢާއިލާތަކަށް ބަލާލި މީހަކަށް ފެންނާނީ ރޫޅި ފުނޑުފުނޑުވެފައިވާ ޢާއިލާތަކެއް. ފިކުރީ ގޮތުން ވެސް އަދި އަޚުލާގީ ގޮތުން ވެސް މައިންބަފައިންނަށް ދަރިންގެ މައްޗަށް ޙުކުމް ނުކުރެވޭތަން. ދެވިފައިވާ މިނިވަންކަމެއްގެ ސަބަބުން ދަރިފުޅު ބޭނުން ތަނަކަށް ދިޔުމުގެ ޙައްޤު ނުވަތަ ބޭނުން ކަމެއް ކުރުމުގެ ޙައްޤު ލިބިގެންވާއިރު، އަންހެން ދަރިފުޅަށް މިނިވަންކަމާ ޙައްޤު ދިނުމުގެ ނަމުގަ ބޭނުން މީހަކާއެކު އިށީނދެ، ބޭނުން މީހަކާއެކު އެއްތާގަ ނުވަތަ އެއްދާނުގަ ނިދުމުގެ ޙައްޤު ލިބިގެންވޭ. އެހެންވީމާ އޭގެ ނަތީޖާއަކީ ކޮބާތޯ؟ ފަޅައިގެން ގޮސްފައިވާ، ވިއްސި ވިހާލިވެފައިވާ ޢާއިލާތަކާ، ކައިވެނީގެ ބޭރުން އުފަންވާ ކުދިންނާ، ބެލެނިވެރިއެއް ނުވަތަ ރައްކާތެރިކަމެއް ނެތް ބައްޕައިންނާ މަންމައިންނާ އަޅާލާނެ މީހަކު ނެތް ދަރީން ގިނަވަމުން ދިޔުން، ޒިނޭ ޢާއްމުވަމުން ދިޔުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަނޑައަޅުއްވާފައިވާ އިންތަކުން ބޭރުވެގެން ދަނީ. ޒިނޭ ފަދަ ފާޙިޝް ޢަމަލުތަކަށް އަރާގަންނަނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގަދަފަދަ ޢަޒާބު މި ދުނިޔެމަތީގަ ވެސް ތަޙައްމަލް ކުރަން ޖެހޭނެ. ޒިނޭގެ ނުބައިކަން ބަޔާން ކުރައްވާ މާތް ﷲ ވަޙީ ކުރައްވާފައިވާ ވަނީ، "ولا تقربوا الزنا إنه كان فاحشة وساء سبيلا." ސޫރަތުލް އިސްރާގެ 32 ވަނަ އާޔަތް. މާނައީ އިންސާނުންނަށް އަންގަވާފާ ގޮތެއް ނޫނޭ. ދަރީން ތިޔަބައިމީހުން ޒިނޭއާ ގާތް ނުވާށޭ. މާނައަކީ ތިޔަބައިމީހުން ޒިނޭއާ ގާތް ނުވާށޭ. ހަމަ ކަށަވަރުން އެއީ ހުތުރުކަން ބޮޑުވެގެންވާ ފާފައެއްކަމުގައި ވިޔޭ. އަދި މަގެއްގެ ގޮތުން އެކަންތައް ހާދަހާ ނުބައިވެގެން ވޭ. އިންސާނުންނަށް އަންގަވާފާ ގޮތެއް ނޫން އެއީކީ. ދަރީންނަކީ މާތް ﷲ އިންސާނުންނާ ޙަވާލު ކުރައްވާ މަތިވެރި އަމާނާތެއް. އެ އަމާނާތަށް ޚިޔާނާތްތެރިވުމަކީ އެއްވެސް މީހަކަށް ލިބިގެންވާ ޙައްޤެއް ނޫން. އިސްލާމް ދީނުގަ ޢާއިލާގެ މުހިއްމުކަމާ އެ ޢާއިލާގެ މަޤާމަށް ބަލާލާއިރު، ޢާއިލާއަކީ ޣައިރު މުސްލިމުންގެ ތެރޭގަ މެދު ނުކެނޑި ފަޅައިގެން ގޮސްފައިވާ ޢާއިލާއެއް. އިސްލާމް ދީނުގެ އެ ޢާއިލާ މަޤާމަކީ އެ ޢާއިލާ އިސްލާމް ދީނުގެ މަތީގަ ބިނާވެފައިވާ ޢާއިލާއަކީ މިފަދަ ފުޅުވެފައިވާ ނުވަތަ ސުންނާފަތިވެފައިވާ ޢާއިލާއަކަށް ވެގެނެއް ނުދާނެ. އިސްލާމް ދީން އައިއިރު އިސްލާމް ދީން ޤާއިމު ކުރުމަށާ، އެކަން ހަރުދަނާ ކުރުމަށާ، އެ އިސްލާމް ދީނަށް ގެއްލުންވާ ކޮންމެ ކަމަކުން ރައްކާތެރި ކުރުމަށް އިންތިހާއަށް ޝައުޤުވެރިވި. އަދި ކޮންމެ މެމްބަރަކަށް ވެސް އޭނާގެ ދިރިއުޅުމުގައި މުހިއްމު ދައުރެއް ދީގެން އޭގެ އެއްބައިވަންތަކަން ދަމަހައްޓާދިން. އިސްލާމް ދީނުގައި އަންހެނުންނަށް ޝަރަފުވެރިކަން ދިން. މަންމައެއް ކަމުގައި ވިޔަސް، އަންހެން ދަރިއެއް ކަމުގައި ވިޔަސް، ކޮއްކޮއެއް ކަމުގައި ވިޔަސް، ވާރުތަވެރިކަމާ އެހެނިހެން ކަންކަމުގަ ޙައްޤު ދެއްވާ އަނބިމީހާއަށް ލަފާ ދެއްވި ފަދައިން، ފިރިހެނުން ފަދައިން ގިނަ ކަންކަމުގަ ޙައްޤުތައް ދެއްވާފައިވޭ. ފިރިމީހާ ހޮވުމުގެ މިނިވަންކަން ދެއްވާ، ދަރީން ތަރުބިޔަތު ކުރުމުގަ މަންމަޔާ ބައްޕަޔަށް ވެސް ޒިންމާ އަދާ ކުރުމަށް އަމުރު ކުރެއްވި. ކުދިންނަށް ދޭން އޭނާ ޝައުޤުވެރިވީ މައިންބަފައިންނަށް އިޙްތިރާމު ކުރުމާ އަދާ ކުރުމަށް އަމުރު ކުރެއްވި. ކުދިން މައިންބަފައިންނަށް އިޙްތިރާމް ކުރުމާ، އަގު ވަޒަން ކުރުމާ، އެމީހުންނަށް އަޅާލުމާ، އެމީހުންގެ އަމުރަށް ކިޔަމަންތެރިވުމުގެ އުސޫލު އާލާ ކުރުމަށާ، އެ ޢާއިލާގެ ޢިއްފަތްތެރިކަމާ، ޠާހިރުކަމާ، ނަފްސުގައި ވެސް ރައްކާތެރި ކުރެއްވި. ކައިވެންޏަށް ހިތްވަރުދީ، އަންހެނުންނާ ފިރިހެނުން އެއްވެ އުޅުން ހުއްޓުވާ، ޢާއިލާގެ ކޮންމެ މެމްބަރަކަށް ވެސް އަމިއްލަ މަސައްކަތެއް އޮވޭ. މައިންބަފައިން ދަރިން ތަރުބިޔަތު ކުރަނީ އިސްލާމީ ގޮތެއްގަ ކަމަށާ، ދަރީން މައިންބަފައިންނަށް ކިޔަމަންތެރިވެ، އެމީހުންގެ ޙައްޤުތައް ދަމަހައްޓަނީ އަގު ވަޒަން ކުރުމާ، އިޙްތިރާމުގެ މައްޗަށް ބިނާކޮށް. ނަތީޖާއަކީ މުސްލިމު މުޖުތަމަޢުގަ ޢާއިލާތަކުގެ އެއްބައިވަންތަކަން ވަރުގަދަވެގެން ދިޔުން. ކައިވެނީގެ މުހިއްމުކަމަށް ބަލާއިރު، ކައިވެންޏަކީ ޢާއިލާގެ މައިގަނޑު ފެށުން. ޢާއިލާގެ އުފެދިގެން އަންނަނީ ދެމަފިރިން ދެމެދުގައި ކުރެވޭ، އުފެދޭ ގުޅުމެއްގެ ހިސާބުން. އެއަށްފަހު އެ ޢާއިލާގެ ބޮޑުމިނާ ކުޑަމިން ގުޅިފައިވަނީ ޢާއިލާގެ ތިބޭ މީހުންގެ މައްޗަށް. ލިބޭ ދަރީންގެ މައްޗަށް ކައިވެންޏަކީ މާތް ﷲ ޙަރާމް ކުރައްވާފައިވާ ފާޙިޝް ޢަމަލުތަކުން ދުރުކޮށްދޭ އެންމެ ވަރުގަދަ އެއް ވަސީލަތް. އިސްލާމް ދީނުގައި ޢާއިލާގެ ހިމެނޭ އަންހެނުން ދީފާ މަޤާމަށް ބަލާއިރު، އިސްލާމް ދީނު ޢާއިލާ ޤާއިމުކޮށް ހަރުދަނާކޮށް އެ ޢާއިލާއަށް ގެއްލުމެއް ލިބިދާނެ ކޮންމެ ކަމަކުން ރައްކާތެރި ކުރުމަށާ، ޢާއިލާގެ ކޮންމެ މެމްބަރަކަށް އޭނާގެ ޙަޔާތުގަ މުހިއްމު ދައުރެއް ދިނުމާއެކު، އޭގެ އެއްބައިވަންތަކަން ދެމެހެއްޓުމަށް އިންތިހާ މަސައްކަތް ކޮށްފައިވޭ. އަންހެނުންނަކީ ފިރިހެނުންގެ ބެލުމުގެ ދަށުގައި ނުވަތަ ފިރީންގެ ބެލުމުގެ ދަށުގައި ތިބޭ ބައެއްގެ ގޮތުގައި ކަނޑައެޅުއްވި. އިސްލާމް ދީން ޢާއިލާގެ ހިމެނޭ ފިރިހެނުންނަށް ދީފާ މަޤާމަށް ބަލާއިރު، އިސްލާމް ދީނުގަ އަންހެނުންނެކޭ އެއްފަދައިން ފިރިހެނުންނަކީ ވެސް ވަރަށް ޚާއްޞަ މަޤާމެއް ދީފާ ބައެއް. ފިރިހެނުންނަކީ ޢާއިލާގެ އެންމެ އިސް ފަރާތް. ފިރިހެނުންނަކީ ޢާއިލާގެ އެންމެ ކަންކަމުގަ މަސްއޫލުވާ ފަރާތް. ޢާއިލާގެ އެންމެހާ ކަންކަމުގަ މަސްއޫލިއްޔަތު އުފުލާ ފަރާތް. މާތް ﷲ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވާ ބަސްފުޅެއްގެ މާނާގަ ވަނީ، ފިރިހެނުންނަކީ އަންހެނުންގެ މައްޗަށް ރައްކާތެރިވެ ބެލެހެއްޓުމުގަ ޤާއިމުވެ ތިބޭ ބައެކޭ. އެއީ އެބައެއްގެ މައްޗަށް އަނެއްބަޔަކު މާތްކުރައްވާ އިތުރު ކުރައްވާފާ ކަމަށްޓަކައި، އަދި އެއުރެންގެ މުދަލުން ހޭދަކޮށްފާ ކަމަށްޓަކައި. ފަހެ ހެޔޮލަފާ އަންހެނުންނަކީ ކިޔަމަންތެރި އަންހެނުންނޭ. ރައްކާތެރި ކުރުމަށް ﷲ އެންގެވި ކަންތައްތައް ސިއްރުގައި ވެސް ރައްކާތެރި ކުރާ އަންހެނުންނޭ. އެކަނބަލުން ނުކިޔަމަންތެރިވެދާނެ ކަމަށް ތިޔަބައިމީހުން ބިރުގެންފިނަމަ، ފަހެ އެކަނބަލުންނަށް ނަޞޭޙަތް ދޭށޭ. އަދި އެކަނބަލުންނާއެކު އެއްދާން ކުރުން ދޫކޮށްލާށޭ. އަދި އެކަނބަލުން ގައިގަ ހާނިކައެއް ނުވާ ގޮތަށް ޖަހާށޭ. ފަހެ ތިޔަބައިމީހުން އެކަނބަލުން ކިޔަމަން ވެއްޖެ ނަމަ އެކަނބަލުންގެ މައްޗަށް އަނިޔާވެރި މަގަކަށް ނޭދޭށޭ. ހަމަ ކަށަވަރުން ﷲ އެއީ މަތިވެރި އެންމެ ބޮޑު ރަސްކަލާނގެ. މީ ސޫރަތު ނިސާގެ 34 ވަނަ އާޔަތް. މި އާޔަތުން ވަރަށް ސާފުކޮށް އިސްލާމް ދީނުގަ ފިރިހެނުންނަށް ދެވިފާވާ މަޤާމު ހާމަވެގެން ދޭ. މި ހިސާބުން އަޅުގަނޑު ޕްރެޒެންޓޭޝަން ނިންމުމަކާ ހަމަޔަށް ދާނަން. ޢާއިލާއަކީ މުސްލިމު މުޖުތަމަޢުގެ އަސާސީ ބިލްޑިންގ ނުވަތަ ބްލޮކު އެއީ ޤާނޫނީ ގޮތުން ހުއްދަ ފިރިހެނަކާ އަންހެނަކާ ދެމެދު އޮންނަ ގުޅުމެއްގެ ބިންގަލުގެ މައްޗަށް ބިނާކޮށްފައިވާ އެ ދެމީހުންގެ މެދުގައި ޤާނޫނީ އެއްބަސްވުމެއްގެ ތެރެއިން މިގޮތުން ކުރެވޭ ތަރުބިޔަތު، ކުދިން ތަރުބިޔަތު ކުރުމާ އެމީހުންނަށް އެންމެ ރަނގަޅު ކަންކަމަށް މަގުދައްކާދީ ދިރިއުޅުމުގެ އެކި މަރުޙަލާތަކުގައި ޙަވާލުކުރެވޭ މަސައްކަތްތަކާ ވާޖިބުތައް އަދާކުރުމަށް ތައްޔާރުކުރުމުގެ ޒިންމާ ޙަވާލުކުރެވޭ. އިސްލާމް ދީނުގައި ޢާއިލާ ދެވިފާ މަތިވެރި މަޤާމު ހާމަވެގެންދޭ. މީގެ އިތުރަށް ކީރިތި ޤުރުއާނުގައި ވެސް ޢާއިލާގެ ގުޅުމާ ބެހޭ ގޮތުން ބަސް ވަޙީ ކުރައްވާފާކަން ފާހަގަކުރެވޭ. މާތް ނަބިއްޔާ ސުންނަތުން ވެސް މިކަން ވަނީ މި އުއްމަތަށް ބަޔާންކޮށްދެއްވާފަ. އެކަލޭފާނު ޢާއިލީ ގުޅުންތައް ބަހައްޓަންވީ ގޮތުގެ ނަމޫނާ މި އުއްމަތަށް ދައްކަވާފަ. އެހެންކަމުން އިސްލާމް ދީނުގައި ޢާއިލާ ދެއްވާފާ މަތިވެރި މަޤާމެއްކަން، އިސްލާމް ދީނުގައި ޢާއިލާ ދެއްވާފާ ވަނީ މަތިވެރި މަޤާމެއްކަން ކަށަވަރު. އަޅުގަނޑުގެ ޕްރެޒެންޓޭޝަން ބައްލަވާ އަދި އަޑުއެއްސެވީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.